అందరికీ నమస్కారం. ఈ వీడియోలో మనం తరగతి గది బోధన అభ్యసన ప్రక్రియ నిర్వహణలో ఉపాధ్యాయుని పాత్ర గురించి చర్చించుకుందాం. చూడండి, గతంలో ఉపాధ్యాయులు విద్యార్థులకి సమాచారాన్ని అందించేవారు. ఆ సమాచారాన్ని విద్యార్థులు గుర్తుంచుకొని పరీక్షల్లో అడిగినటువంటి ప్రశ్నలన్నింటికీ సమాధానాలు రాసి మార్కులు సంపాదించేవారు. ఎవరైతే ఎక్కువ మార్కులు సంపాదిస్తారో వారే ఎక్కువ జ్ఞానం కలిగిన వారుగా మరి సమాజంలో గుర్తింపు పొందేవారు. కానీ ఇప్పుడు మారినటువంటి విద్యా లక్ష్యాలలో ఉపాధ్యాయుని పాత్రలో సమూల మార్పులు చోటు చేసుకోవడం జరిగింది. NCF 2005, SCF 2011 ప్రకారం పిల్లలకు పాఠ్య పుస్తకాల్లోని జ్ఞానాన్ని సమాచారాన్ని నేరుగా అందించకుండా పిల్లలకు అనుభవాల ద్వారా పరస్పర చర్యల ద్వారా పాఠ్యాంశానికి సంబంధించినటువంటి జ్ఞానాన్ని వాళ్ళే నిర్మించుకునేలా ఉపాధ్యాయులు కీలక పాత్ర పోషించాల్సినటువంటి అవసరం ఉంటుంది. పిల్లలకు నేర్పించడం కాదు, ఎలా నేర్చుకోవాలో పిల్లలకి తెలియచేయాలి అని NCF 2005 తెలపడం జరిగింది. సో జ్ఞాన నిర్మాణం యొక్క మూల భావన కూడా ఇదే. పిల్లలకు నేరుగా నేర్పించడం కాకుండా ఎలా నేర్చుకోవాలో తెలియచేయాలి. ఉదాహరణకి మనము ఒక వ్యక్తికి మనం రోజు ఒక చేపని పట్టిస్తూ ఉన్నామనుకోండి. సో ఫిష్ని మనం ఏం చేస్తున్నాం, రోజుకొక చేపని మరి ఒక విద్యార్థికి దాన్ని పట్టి ఇస్తున్నాం. సో ఇలా రోజు అతనికి పట్టించి ఇవ్వడం కంటే ఆ చేపలు పట్టేటువంటి తత్వం ఏదైతుందో, చేపలు పట్టే విధానాన్ని ఆ విద్యార్థికే నేర్పించినట్టయితే తనే చేపలు పట్టేటువంటి నైపుణ్యాన్ని పెంపొందించుకుంటాడు. దాంతోపాటు తను నేర్చుకున్నటువంటి విషయాన్ని కూడా ఇతరులకి తెలియజేస్తాడు. ఇతరులకు కూడా చేపలు పట్టేటువంటి నైపుణ్యాన్ని పెంపొందిస్తాడు. కాబట్టి తనకు తానుగా స్వయంగా ఆత్మవిశ్వాసంతో బ్రతుకుతాడు. ఇతరులకి తను నేర్చుకున్నటువంటి నైపుణ్యాన్ని నేర్పిస్తాడు. కాబట్టి మనం చెప్పడం కాకుండా వారే నిర్మించుకునేలా మనం కీలక పాత్ర పోషించాల్సినటువంటి అవసరం ఉంటుంది. కాబట్టి జ్ఞానాన్ని నిర్మించుకోవడం ఎలాగో పిల్లలకి తెలియజేయాలి. పిల్లలే స్వయంగా పాఠ్యాంశాలకు సంబంధించినటువంటి జ్ఞాన నిర్మాణం చేసుకోగలుగుతారు. ఆ విధంగా నూతన జ్ఞానాన్ని నిర్మించుకోగలుగుతారు. కాబట్టి ఉపాధ్యాయులు మరి పిల్లల జ్ఞాన నిర్మాణంలో కీలక పాత్ర పోషించాల్సిన అవసరం ఉంటుంది. మరి పిల్లలకి ఈ జ్ఞాన నిర్మాణంలో ఉపాధ్యాయుడు ఒక సౌకర్యకర్తగా, ఫెసిలిటేటర్గా ఉండాలి. మరి సౌకర్యకర్తగా ఉపాధ్యాయుడు ఉండాలి అనుకున్నప్పుడు మరి అతను కొన్ని అంశాలను గుర్తుంచుకోవాలి. ఏ అంశాలను ఉపాధ్యాయుడు గుర్తుంచుకోవాలంటే, పాఠ్యాంశ బోధనలో వివిధ కృత్యాలను మరి విద్యార్థులకు ఇవ్వడం జరుగుతుంది. ఆ కృత్యాలను మరి రూపొందించే తరుణంలో పిల్లలకు ఉన్నటువంటి వైయక్తిక భేదాలకు అనుగుణంగా, వారి యొక్క బహుళ ప్రజ్ఞలకు అనుగుణంగా, పిల్లల యొక్క అభిరుచులకు అనుగుణంగా, వారి యొక్క వైఖరులకు అనుగుణంగా ఈ అంశాలన్నిటిని కూడా దృష్టిలో పెట్టుకొని మరి కృత్యాలని రూపొందించాలి. అదేవిధంగా పిల్లలకి ఆలోచించే శక్తిని, ఊహించే శక్తిని, సృజనాత్మకతను పెంపొందించేటువంటి కృత్యాలను మరి ఉపాధ్యాయుడు రూపొందించాల్సిన అవసరం ఉంటుంది. అదేవిధంగా చిన్నతనంలో పిల్లలకి మరి ఆటలన్నా పాటలన్నా ఎక్కువగా ఇష్టం ఉంటుంది. కాబట్టి వైవిధ్యభరితమైనటువంటి కృత్యాలని రూపొందించాల్సిన అవసరం ఉంటుంది. అదేవిధంగా స్వేచ్ఛాయుత వాతావరణంలో పిల్లలకు ఈ కృత్యాలను మరి రూపొందించి ఆ కృత్యాల్లో పాల్గొనే విధంగా ఉపాధ్యాయుడు విద్యార్థులను ప్రోత్సహించాల్సిన అవసరం ఉంటుంది. అదేవిధంగా పాఠ్య పుస్తకాల్లో ఉన్నటువంటి కృత్యాలకే ఉపాధ్యాయుడు పరిమితం కాకుండా పాఠ్య పుస్తకం దాటి వివిధ కృత్యాలను మరి స్వయంగా రూపొందించి, ప్రాజెక్టులు రూపొందించి, వివిధ చర్చలను కండక్ట్ చేసి వివిధ అంశాలను పిల్లలు నేర్చుకునే విధంగా విద్యార్థులను ఉపాధ్యాయుడు ప్రోత్సహించాలి. బట్టి విధానాన్ని ఉపాధ్యాయుడు ప్రోత్సహించకూడదు. NCF 2005 కూడా ఇదే విషయాన్ని తెలియజేయడం జరిగింది. బట్టి విధానాన్ని ప్రోత్సహించకూడదు. ఈ విధంగా ఉపాధ్యాయుడు అనేక విధాలుగా మరి ఒక సహజ వాతావరణాన్ని, సహజ అభ్యసన వాతావరణాన్ని పిల్లలకి కల్పించాలి. పిల్లలకి వ్యక్తిగతంగా కావచ్చు, గ్రూపులుగా కావచ్చు, లేదా పూర్తి తరగతి కావచ్చు. సో ఈ కృత్యాలను మరి విద్యార్థులు పాల్గొనేటట్టు ఉపాధ్యాయుడు వారిని ప్రోత్సహించాల్సినటువంటి అవసరం ఉంటుంది. కాబట్టి ఈ అంశాలన్నింటినీ కూడా మరి ఉపాధ్యాయుడు దృష్టిలో ఉంచుకొని పిల్లలు తమ జ్ఞానాన్ని తామే నిర్మించుకునే విధంగా ఒక సహజ అభ్యసన వాతావరణాన్ని రూపొందించి
పిల్లలకి వాళ్ళ జ్ఞాన నిర్మాణానికి ఉపాధ్యాయుడు తోడ్పడాలి.